มีพี่น้องอยู่สองคน พี่สาวกับน้องสาว ส่วนพี่สาวนี่แต่งงาน ได้ผัวคนในเมือง แต่งงานแล้วไปอยู่นำผัวในเมือง ส่วนน้องสาวก็มีครอบครัวอยู่ตามยถากรรมตามบ้านนอกคอกนา ทำการเกษตร ทำไร่ทำนา แล้วก็มีลูกชายอยู่สองคน ส่วนพี่สาวนี่แต่งงานไปบ่มีลูก แล้วอยู่กับผัวตั้งเป็น 10 20 ปีบ่มีลูกนำกัน ผัวก็จากไป อยู่ตามลำพัง อยู่โตคนเดียวนั่นเอง ป้าก็เลยแบบใช้ชีวิตก็บ่ได้ลำบาก เพราะว่าฐานะผัวน่ะดีมาตั้งแต่เริ่ม แล้วก็ทำมาหากินเลี้ยงเก็บ แบบว่าเลี้ยงดูแลกัน แล้วก็เงินเก็บมากมายพอสมควร แต่ผิดเพียงแต่ว่าครอบครัวน่ะบ่มีลูก แล้วผัวก็ด่วนจากไป อยู่ลำพังคนเดียว ก็เลยเห็นว่าน้องสาวเนี่ยมีลูกชายอยู่ตั้งสองคนแน่ คนโตน่ะเรียนเตรียมเข้ามหาลัย ก็เลยมีความคิดว่า เออ มาอยู่นำป้าติ บ้านป้าก็หลังบักใหญ่บักโต อยู่ผู้เดียว สิได้มีหมู่ปากหมู่เว้า ทีนี้มันก็เข้าจังหวะพอดีเนาะ แม่ก็ว่า เออ ดีเด้ อย่างน้อยเราก็ลดภาระค่าใช้จ่ายเรื่องหอพักอิหยังหมดเนี่ย ค่าเช่ามากมายก่ายกอง เออ เอาค่าเช่าตรงนั้นลดค่าใช้จ่าย เอามาไว้ซื้อกินก็ดีคือกัน ปรึกษากันในครอบครัว ลูกก็เห็นด้วยว่า อ่ะ ไปอยู่นำป้าก็ได้ แต่ลูกชายเนี่ยจะบ่ค่อยได้เจอป้าดอก นานๆ จะเจอกันครั้งหนึ่ง ป้ามาเยี่ยมบ้านบ้าง มาหาน้องบ้าง ลักษณะนี้ คือตัวคนเดียว แต่ว่าก็มีกิจการ อย่างเช่นว่าเป็นร้านขายของชำในตัวเมือง ขายทั่วไปจั่งซี้นะ ของทุกอย่างจั่งซี้ในร้าน แล้วก็มีพอได้กิน บ่ลำบากเลย ทีนี้พอวันที่หลานเข้ามาอยู่นำ เออ ทุกอย่างมันดูดี ดีไปเบิดซุอย่าง แล้วทีนี้คือหลานก็เข้าสู่วัยรุ่น หน้าตาดีเนาะ เออ หน้าตาดีแล้วคือแบบว่ามาอยู่ เออ ก็เกรงใจ ส่วนหนึ่งก็เกรงใจป้าอยู่ว่า โอ้ สิเฮ็ดจั่งใดน้อ เออ มาอยู่นำเพิ่นนี่ก็บ้านเพิ่นว่าซั้นเถาะ หลานก็เฮ็ดซุอย่าง ดูแล นิสัยใจคอคล้ายๆ ผู้หญิงเลย หลานชายเป็นคนที่เรียบร้อย เป็นคนเรียบร้อย ในบ้านในเรือนนี่ช่วยเหลือทุกอย่าง บ่แม่นว่าอยู่ซื่อๆ อยู่เปล่าๆ เด้ เออ มีหยังที่แบบว่าพอช่วยได้ก็ช่วย ช่วยดูแลบ้าน ปัดกวาด เออ ดูแลเรื่องความสะอาด เพิ่นเก่งแรง เพิ่นเป็นผู้ชายที่เรียบร้อย นิสัยใจคอเหมือนผู้หญิง อย่างที่บอก ป้าก็ถูกใจเป็นอย่างมาก โอ้ มีคนช่วยงาน อยู่คนเดียวมันก็เหงาเนาะ มาตั้งหลายปีผัวจากไป แล้วก็จั่งว่าแปลก ก็บ่มีครอบครัว บ่มีใหม่ บ่มีผัวใหม่ ทั้งๆ ที่จากไปนานแล้ว ลูกก็บ่มี คนก็ว่า เออ อย่างเช่นน้องเนี่ยว่า เป็นหยังเจ้าคือบ่หาผัวใหม่แหม เออ บัดเทื่อเจ้าได้ผัวใหม่ เจ้ามีลูก มันสิดี บ่แม่นสิดีปะโธ่บ่ เจ้าก็บ่ทันได้อายุมากมาย เพิ่งจะ 50 กว่าๆ เออ เพิ่งจะ 50 กว่าๆ ข้อยเห็นเขามีลูกอยู่เด้ บ้านเฮานี่ คือพี่สาวก็ว่า โอ้ย ข้อยสิมาเอาลูกยามเฒ่า ยามใดวะข้อยสิได้ใช้ ได้พึ่งพาลูกข้อยละบาดนี้ เพราะว่าแต่ครึ่งคนแล้ว จั่งซี้นะ ลาวก็เลยว่า บ่ บ่ บ่เอา เออ ลาวว่า ลาว เออ บ่เอา อยู่คนเดียวสบายใจกว่า บ่ได้ลำบากพร้อม เออ มีเงินทองพอได้ใช้ คือกิจการก็มีเล็กๆ น้อยๆ แต่ว่าถ้าเป็นไปได้ก็ แต่ว่ามันก็มีคนชอบ แล้วว่าถ้าเป็นไปได้นี่ก็มีคนมาช่วยดูแลก็ดีคือกันนั่นล่ะ แต่ว่าบ่จักสิไปคุยกับไผ บ่จักสิไปจีบไผน่ะนะ คนแบบว่า เออ ก็แบบใช้ชีวิตแบบสบายๆ น่ะ เออ บ่ได้โหยหาความรัก บอกง่ายๆ ว่าเป็นคนที่บ่โหยหาความรัก ได้หลานเข้ามาอยู่นำ คือแบบว่า หลานนี่ก็จะรู้จักความ บ้านเฮานี่เป็นคนนิสัยดีว่าซั้นเถาะ รู้จักความเพิ่นเอิ้นเนาะ ผู้ใหญ่เพิ่นเอิ้น ก็อยู่กับหลาน อยู่ไป คือความผูกพันเนาะ ความผูกพันแล้วก็ คือแบบว่าพูดคุยกัน สนิทสนมกันจั่งซี้ เออ ป้าก็ดูแบบใจดีใจดี ให้เงินใช้พร้อม เออ บาดบ่มีก็หยิบยื่นให้หลานตลอดจั่งซี้ จักมีบ่มี เออ ไปโรงเรียนก็ให้ ยื่นให้จั่งซี้ เพราะว่าลาวเป็นคนคนเดียวเนาะ อยู่คนเดียวจั่งซี้ เออ บ่ได้ใช้จ่ายอิหยังมากมายนะ เงินทองก็พอมีในกระเป๋า เอาเว้าง่ายๆ อยู่ไป เทอมแรกของหลานเข้าไปเรียนน่ะ ผ่านไปเทอม 2 เข้ามา คือป้าน่ะดูแบบว่าดูใจดีมากขึ้นเรื่อยๆ ใจดีอยากได้หยังขอให้บอก อยากได้หยัง บางครั้งบางทีบ่ได้เอ่ย หาให้ คือแบบ คือใจดีแท้จั่งซี้นะ หลานก็มองว่า โอ๊ย ป้าคือใจดีแท้ คือเว้าง่ายๆ ว่าฐานะเจ้าของก็บ่ได้ดีเนาะ ทางบ้าน อีกอย่างลูกก็ต้องว่าสองคน ส่งไผแหน่ ทางฝ่ายแม่นี่ ครอบครัวพ่อแม่เนี่ย จักสิส่งลูกคนโต จักสิส่งลูกคนเล็กจั่งซี้นะ มันก็บ่แบบว่า อาจจะบ่ทั่วถึง อาจจะบ่เพียงพอในความต้องการของเด็กประมาณนี้ พอมาอยู่นำป้านี่อยากได้หยังก็ได้ โทรศัพท์แค่บ่นว่า เอ้ย มันสะดุด เล่นบ่ค่อยได้ ค้างๆ ว่าโทรศัพท์มันสะดุด มันเล่นบ่ค่อยได้จั่งซี้ ซื้อให้เลย บ่ทันได้เอ่ยปากขอ ด้วยความพอใจของป้า คือซัปพอร์ตดีแรง หลานก็แบบว่า อุ๊ย ดีใจ ว่าเป็นหยังป้าคือดีคักแท้จั่งซี้นะ ด้วยความแบบเอาอกเอาใจ ใกล้ชิด คือแบบว่า ความสนิทสนมเนาะ ความใกล้ชิด ความแบบว่าที่ว่าอยู่นำกันจั่งซี้นะ ได้ว่าได้มีคนเอาใจ แล้วก็ดูแลเป็นอย่างดี บ่ว่าจะด้านการเงิน หรือว่าด้านความรู้สึกใดๆ ก็ซ่าง โอ้ บ่ว่าจะเป็นด้านความรู้สึกก็ตาม ป้าเนี่ยก็จะดูแลเป็นอย่างดี ระหว่างคนสองคนเนี่ย ด้วยความที่ว่าป้าลาวบ่ได้ลำบากเนาะ ลาวก็ยังดูสวย แล้วก็บ่แม่นคนสิอ้วน รูปร่างดี สวย ยังเป๊ะ ยังเป๊ะ ยังปัง ถ้าสิเปรียบเทียบใส่สาวๆ นี่ บางคนยังขี้ร้ายกว่าลาวอีก อายุ 50 อัพนะ แล้วคือฝ่ายป้านี่ จะเป็นคนเป็นฝ่ายเริ่มตั้งแต่เริ่มซะด้วยซ้ำไป แต่ว่าอีกฝ่ายหนึ่งบ่รู้โตนะ ด้วยความเอาอกเอาใจเกินเหตุ แบบว่าความใกล้ชิด สนิทสนม คือเอาง่ายๆ ก็ว่าเริ่มโดยบ่รู้โต ความรู้สึกดีๆ ที่มันเกิดขึ้นจั่งซี้นะ จากที่ลาวบอกว่า ลาวบ่อยากได้ผัว ลาวบ่สนใจกับผู้ใดดอก บางครั้งบางทีว่าอยู่คนเดียวก็สบายใจดี มันก็มีความคิดที่เปลี่ยน ความคิดที่เปลี่ยนก็ตอนที่มาเจอหลานนี่แหละ มาเจอหลานแล้วบัดนี้ความรู้สึกเปลี่ยนก็คือแบบว่า อยากจะมีเพื่อนคุย อยากจะมีคนเข้าใจ อยากจะมีคนเอาอกเอาใจประมาณนี้ เริ่มมีความคิดมาเรื่อยๆ จั่งซี้เนาะ ด้วยความใกล้ชิดอยู่นำกันนานวัน เขาก็สิผ่านไปเป็นปีแล้วเนาะ แล้วทีนี้อีกฝ่ายหนึ่งที่บ่แบบว่า ก็บ่คิดอิหยังมากมาย ป้าก็คือป้าญาติผู้ใหญ่ ก็รู้สึกว่าเป็นอกเป็นใจ ด้วยบ่ว่าจะกิริยาท่าทาง การพูดการจาจั่งซี้ ก็ดูเหมือนว่ามีใจ ก็ดูเหมือนว่าใจตรงกันบางครั้งบางทีจั่งซี้ มาเรื่อยๆ มาเรื่อยๆ ก็คือเกิดความสนิทสนมแบบลึกซึ้งเข้ามาเรื่อยๆ เรื่อยๆ พ่อแม่บ่เคยรู้หรอก เพราะว่ามาอยู่ก็บ่ค่อยได้กลับบ้าน บางครั้งบางทีก็ได้กลับ ก็กลับแค่ลำพัง คือลูกกลับไปเที่ยวบ้าน ไปหาพ่อแม่ แต่ว่าตัวพี่บ่ได้ตามไปจั่งซี้นะ ก็คือแบบเขาเรียนเนาะ ก็ว่าดูอยู่ดีมีความสุขก็คือโอเคอะ ทางบ้านบ่ได้อิหยังมากมายจั่งซี้นะ แล้วที่สำคัญคือไว้ใจที่สุดคือว่าอยู่นำญาติผู้ใหญ่ ก็ว่าสายเลือดเดียวกันน่ะ เพราะว่าป้าก็เป็นพี่สาวของแม่เนาะ มันก็เท่ากับสายเลือดอะ ก็อยู่ไป ของสองคนนี่เกิดความรักใคร่ เกิดความรักใคร่ เกิดความสัมพันธ์กัน มีความสัมพันธ์กันลึกซึ้ง นานไปเรื่อยๆ ตามกาลเวลา ทีนี้ก็พอหลานเนี่ยเรียนใกล้จะจบ คิดว่าอยู่ด้วยกันกว่าจะจบเนาะ มหาลัยกว่าจะจบไปเนี่ย มันก็คิดว่าจักปีล่ะ เอ้า ฝ่ายที่ป้าเนี่ยก็ซัปพอร์ตเป็นอย่างดี ดูแลเหมือนกับวันแรกที่หลานมา ฮักจั่งใดก็ฮักจั่งซั้น และบางครั้งบางทีก็ฮักมากเสียด้วยนะ กว่าเก่าเสียด้วยจั่งซี้ หลานก็ดีตลอดจั่งซี้นะ คือแบบมันเกิดความลึกซึ้งเนาะ ทั้งสองคนเนี่ย คือแบบว่าฮู้กันดีจั่งซี้นะ ฮู้แก่ใจดีจั่งซี้ ก็อยู่มาเรื่อยๆ อยู่มาเรื่อยๆ คือหลานเนี่ยใกล้จะจบ พอใกล้จะจบ ก็มีผู้หญิงที่วัยเดียวกัน ที่เรียนด้วยกันน่ะ พูดคุยกัน เอาเว้าง่ายๆ ว่าพูดคุยกันในระหว่างหนุ่มสาวเขานั่นนะ แต่ฝ่ายชายนี่ก็มีเกิดความชอบในระดับหนึ่งกับผู้หญิงที่คนใหม่เนี่ย แต่ป้าเนี่ยก็ยังบ่รู้ ก็คุยไปเรื่อยๆ มีวันหนึ่งหญิงสาวน่ะโทรมา ตอนที่อยู่บ้านบ่ได้ไปเรียนจั่งซี้ ก็เลยโทรมา โทรมา อีกฝ่ายหนึ่งอะน่าจะทำงานส่งอาจารย์แบบหนักหรือจั่งใดจั่งซี้ เผลอหลับ เผลอหลับ ป้าเลยเดินมารับสาย รับสายก็คือแบบว่าทางนี้บ่ทันได้เว้าหยัง แต่ฝ่ายหญิงก็เว้าก่อนว่า คุยว่า ที่รัก ตอนนี้อยู่ไส ออกมา เจอกันสักแป๊บจั่งซี้นะ สิชวนไปกินข้าวกินหยังประมาณนี้ แล้วทีนี้ คนรับสายน่ะ ก็บ่เว้าหยัง บ่เว้าหยัง บ่โต้ตอบ ก็คือวางสายไป กับคนที่โทรมาก็บ่รู้ว่าไผเป็นคนรับสายจั่งซี้ ก็เงียบไป แล้วเรื่องนี้ป้าก็เก็บไว้ในใจ คือด้วยว่าคนที่แบบว่าอยู่ด้วยกันเนาะ ความลึกซึ้งเนี่ย เกิดด้วยความลึกซึ้ง มันก็ต้องมีความหึงหวง แล้วทีนี้ก็สิถาม ก็ย้านหลานเนี่ยบ่พอใจ อาจจะเสียใจ ก็คิดไป ก็บ่กล้าเว้า เพราะว่าถ้าเขาสิมีแฟนหรืออิหยังจั่งใดเนี่ย มันก็บ่แปลก ในความคิดว่าตัวเองก็เป็นผู้ใหญ่แล้วจั่งซี้เนาะ ก็รอดูว่าสิเป็นจั่งใดต่อ แล้วทีนี้ วันที่หลานออกไปข้างนอกจั่งซี้ เหมือนกับออกไปแบบลักษณะเหมือนนัดไผสักคนจั่งซี้เนาะ ป้านี่ก็ตามไป ตามไปแล้วก็แบบว่าไปเห็นเขาแบบว่าไปกินข้าวกันจั่งซี้นะ ไปกินข้าวก็คุยกันภาษาแฟนเนาะ คนแบบว่าคบกันจั่งซี้นะ กะหนุงกะหนิงคุยกันหยอกล้อกันหวานจั่งซี้เนาะ ป้านี่ก็เห็นแล้วก็รับบ่ได้ รับบ่ได้ก็เลยเข้าไปต่อว่า อาละวาด แสดงตัวแบบ คือแบบหึงหวง ลักษณะว่าหึงหวง บ่พอใจ ที่เห็นหลานไปกับผู้หญิงคนอื่น แล้วก็แบบหวานกันแบบนี้ คือความรู้สึกผูกพัน ความรู้สึกแบบลึกซึ้ง แล้วมันก็เกิดอารมณ์ เกิดอารมณ์ทะเลาะ ซึ่งหลานน่ะก็บ่ได้ว่า บ่ได้โต้ตอบ บ่ได้อิหยัง คือก็ยืนฟัง แล้วก็พยายามปกป้อง ย้านว่าป้าเนี่ยทำร้ายร่างกายแฟนสาวจั่งซี้ ก็พยายามปกป้อง พยายามบ่อยากให้เข้าใกล้จั่งซี้เนาะ แล้วหลานก็บอกว่า กลับบ้านไปก่อน เดี๋ยวค่อยคุยกันจั่งซี้นะ บอกอีกฝ่าย ป้าเนี่ยให้กลับไปก่อน ค่อยคุยกัน แล้วทีนี้ตัวป้าเนี่ยก็กลับบ้านมาตามที่หลานบอก สักพักหนึ่ง ก็คือเอาง่ายๆ ว่าเขาก็ไปส่งแฟนก่อน แล้วก็หลานค่อยกลับมาบ้าน เพื่อจะมาคุยกัน มาเคลียร์ให้มันเรียบร้อย พอกลับมาบ้าน ก็มาคุยกัน มาเคลียร์กันว่า เอาจั่งใดจั่งซี้นะ คือหลานก็สารภาพนะว่า ผู้หญิงคนเนี้ยคบมาก็สักพักหนึ่งแล้ว ก็รู้สึกว่าคุยถูกคอกัน แล้วก็รู้สึกว่าไปกันได้จั่งซี้นะ นิสัยใจคอก็คล้ายๆ กันจั่งซี้ คือหลานก็บอกว่า ก็คือแบบจริงจังอะ กับผู้หญิงคนนี้จริงจัง แล้วทีนี้ป้านั่นบอกว่า แล้วเจ้าจริงจังกับผู้หญิงคนเนี้ย แล้วความสัมพันธ์ของเฮาล่ะ ป้าย้อนถามว่าความสัมพันธ์ของเฮาสองคนล่ะ ที่เป็นกันอยู่ สิเอาจั่งใด หรือสิปล่อยให้มันผ่านไป หรือสิเงียบ ต่างคนต่างลืมช่วงเวลาที่ผ่านมา หลานก็บอกว่า ช่วงเวลาที่ผ่านมา ก็ยอมรับว่าความสัมพันธ์ของเฮามันก็เกินคำว่าป้าหลาน ก็มีความลึกซึ้ง เฮาสองคนก็เข้าใจกันดี แต่ว่าหลานก็ต้องมีอนาคต เขาก็หมายถึงว่าหลานก็พยายามจะบอกว่า เขาก็ต้องมีอนาคต มีครอบครัวอย่างจริงๆ จังๆ เพราะว่าคือมันเป็นไปบ่ได้ที่สองคนจะอยู่กินกันเป็นผัวเมีย หลานก็พยายามจะบอกว่า หลานก็ฮักผู้หญิงคนนี้ แล้วก็หวังที่จะแต่งงานด้วยน่ะนะ หวังจะใช้เป็นชีวิตแบบ คิดว่าจะอยู่กันแบบครอบครัว สร้างฐานะครอบครัวด้วยกันกับผู้หญิงคนนี้ คือฮักจริงๆ อะ ฮักจริงๆ กับสาวคนใหม่เนี่ย ป้าก็คือแบบว่า ก็เข้าใจว่าความสัมพันธ์ระหว่างคนสองคน ระหว่างเฮาสองคนน่ะ มันก็ไปไกลเกินที่จะอธิบายแล้ว แต่ว่าก็บ่เคยคิดว่าจะปักหลักปักฐานใช้ชีวิตครอบครัวอยู่กับป้า หลานก็สารภาพว่าบ่เคยคิดถึงขนาดนั้น คล้ายๆ เหมือนกับ เขาก็จะบอกว่า คล้ายๆ เหมือนกับว่า ชั่วครั้งชั่วคราว อารมณ์ชั่ววูบชั่วครั้งชั่วคราว คือแบบว่าแฮปปีทั้งสองฝ่าย แล้วสักวันหนึ่งก็ต้องแยกกันไป ประมาณนี้นะ ความหมายของหลานเนาะ ป้าก็แบบว่า คือว่าลาวก็เสียใจนะ เพราะว่าลาวฮัก ลาวฮักจริงๆ แล้วทีนี้ก็ยืนนิ่งไปชั่วขณะ คือแบบว่าสงบสติอารมณ์ ป้าก็เข้าใจว่า มันก็จริง สิ่งที่มันเกิดขึ้น มันก็เป็นเรื่องที่บ่ควร แต่ว่ามันก็ได้แบบว่า ได้ก้าวผ่านคำนั้นมาแล้ว แต่ว่าก็ต้องปล่อย ก็ต้องปล่อยวาง ปล่อยให้หลานนี่ไปมีอิสระ ในเมื่อเขาเลือกแบบนี้ คือเขาก็วาง เขาก็มีแผนชีวิตอย่างชัดเจน ตัวหลานก็มีแผนชีวิตอย่างชัดเจน แล้วความสัมพันธ์มันก็จริงอยู่ แต่ว่า คือแบบมันเป็นบางครั้งบางคราวจั่งซี้นะ ก็ตามที่เขาบอกว่า เขารู้สึกจั่งซั้น คือแบบบางครั้งบางความรู้สึกบางอารมณ์ แต่บ่ได้คิดที่จะ คือแบบอยู่เป็นหลัก อยากจะใช้ชีวิตเป็นครอบครัวเดียวกัน เขาก็บ่ได้คิดแบบนี้ในตัวหลาน แล้วทีนี้ป้าก็ทำใจเนาะ พยายามทำใจ แต่ว่าก็เสียใจน่ะ คลอน้ำตาว่า แต่ก็ต้องยอมรับในสิ่งที่เขาเลือก ป้าก็ต้องยอมรับ ป้าก็ได้แต่พยักหน้าว่า ถ้าสารภาพ ถ้ายอมรับว่ามันเป็นแบบนี้ ก็คือแบบเข้าใจแล้ว พยักหน้าก็คือว่าเข้าใจแล้ว ทั้งสองคนเนี่ย หลานเนี่ยคือแบบว่าก็บ่สบายใจ ในเมื่อเหตุการณ์มันเกิดขึ้นแบบนี้ เรื่องราวมันก็แบบว่าสองคนมันมีแผลแล้วเนาะ แผลในใจแล้ว ก็เลยแบบอยู่ต่อไปมันก็ลำบากใจทั้งสองฝ่าย เพราะว่าป้าก็สิบ่สบายใจกับเรื่องราวที่มันเกิดขึ้น กับแบบว่าถึงจั่งใดแบบนี้ อยู่ไปมันก็สิแบบว่าสบตากันบ่ได้เต็มที่จั่งซี้เนาะ ตัวหลานเนี่ยก็เลยขอออกไปอยู่ข้างนอก ไปอยู่เช่าห้องอยู่ อยากแยกตัวออกไปจั่งซี้ เพราะว่าใกล้จบแล้ว เรียนก็ใกล้จบแล้วจั่งซี้นะ แรกๆ ป้าก็บ่อนุญาตดอกว่า อยู่นี่ล่ะ บ่ต้องไปคิดหยังมาก เรื่องที่มันเกิดขึ้นก็ให้ปล่อยให้มันผ่านไป คือแบบว่าสองคนเนี่ยเข้าใจกันก็พอ ก็บ่ได้เรียกร้องหยัง ตัวป้าเองก็บ่ได้เรียกร้องหยังจากหลาน บ่ได้เรียกร้อง บ่ได้ห้าม บ่ได้คัดค้านในสิ่งที่ว่าเขาจะมีแฟน หรือเขาจะแต่งงาน มีครอบมีครัวไปจั่งซี้ ส่วนความสัมพันธ์ที่ผ่านมา ความลึกซึ้งที่มีกันจั่งซี้ ก็คือแบบว่าเก็บไว้ในใจ ความรู้สึกดีๆ ประมาณนี้ ในช่วงเวลานี้ ความคิดของป้าเนาะ ก็คือแบบพยายามบ่เข้าใจ แต่ก็ต้องพยายามเข้าใจ เพราะอีกฝ่ายหนึ่งเขาก็สารภาพ แล้วก็เว้าถึงความรู้สึกลึกๆ ในใจออกมาแล้ว แล้วทีนี้เวลาผ่านไป หลานก็แยกตัวออกไปจั่งซี้เนาะ คือระหว่างป้าน่ะ ก็คือแบบเศร้าอะ เศร้าหมองในใจเนาะ เอาง่ายๆ ว่าอกหักส่ำเฒ่า มันได้เกิดขึ้นแล้ว เฮ็ดจั่งใดดี ก็คือปล่อยเขาไปจั่งซี้ ตัวเองก็แบบว่าอยู่กับตัวเองให้ได้ประมาณนี้ อยู่กับตัวเองให้ได้ ผ่านมา เคยอยู่คนเดียวมาแล้วตั้งนาน เป็นหยังคือสิอยู่บ่ได้จั่งซี้นะ ปลอบใจเจ้าของ คือน้องสาวนี่บ่เคยรู้นะว่าตัวพี่สาวเคยมีความสัมพันธ์กับหลานลึกซึ้ง หรือเรื่องราวมันเป็นมาจั่งใดจั่งซี้เนาะ สองคนก็พยายามเก็บเรื่องนี้ไว้ให้เงียบที่สุดเท่าที่จะเงียบได้ สุดท้ายหลานก็แต่งงานไป มีครอบมีครัวกับคนที่เขาคบนั่นละ ส่วนป้าก็อยู่ตามลำพัง แต่ว่าป้าก็บอกว่า ก็บ่เป็นหยัง ในช่วงเวลาหนึ่งก็รู้สึกว่าเจ้าของมีความสุขที่ได้อยู่ ที่ได้แบบว่าได้ใช้ชีวิต เกือบจะเป็นคู่ผัวเมียด้วยซ้ำไป แต่ว่ามันก็แค่เป็นช่วงเวลา เป็นช่วงเวลาหนึ่ง อาจจะบ่ได้ชัดเจน อาจจะบ่ได้แบบจริงจัง แต่ว่ามันก็เป็นความสุขของช่วงเวลาหนึ่งของเราจั่งซี้เนาะ ซึ่งเราก็เข้าใจแล้วว่า มันเป็นสิ่งที่บ่ถูกต้อง ที่มันเกิดขึ้น มันก็เป็นช่วงอารมณ์ชั่วครั้งชั่วคราว ความผิดพลาดก็ว่าได้ แต่ทุกอย่างมันก็ผ่านไปได้ เราก็บ่ได้เรียกร้องหยัง เราว่าบ่เป็นหยัง เพราะว่าเขายังเด็กอยู่ อนาคตเขา ตัวเองได้หยังที่มันเกิดขึ้น ได้ความสุขทางใจบางช่วงเวลา ช่างมัน ปล่อยไป เห็นเขามีความสุข เห็นคนที่ตัวเองรักมีความสุข เจ้าของรับได้อยู่ได้ ก็มีความสุขคือกัน ก็เป็นอันว่าอีกฝ่ายหนึ่งก็เป็นอิสระ อีกฝ่ายหนึ่งก็อยู่กับตัวเองได้ แล้วก็พยายามเก็บเรื่องที่มันเกิดขึ้นให้เงียบที่สุดเท่าที่จะเงียบได้ พี่น้อง คือหมายถึงว่าน้องสาวแม่ของหลานเนี่ยก็บ่รู้เลย เอา ก็เก็บเงียบไป คือมันเป็นอารมณ์หรือว่าความสุขแค่บางครั้ง แค่บางช่วงเวลาจั่งซี้ บางคนถ้าทำใจได้เนาะ ถ้าทำใจได้ ถ้าคิดได้ ถ้าตัดใจได้ ยอมรับความเป็นจริง มันก็เฮ็ดให้ตัวเองบ่ทุกข์มาก เฮ็ดให้ผ่านปัญหาเรื่องราวนั้นไปได้ง่าย บ่ยึดติด เอาง่ายๆ คือว่าบ่ยึดติด บางคนว่าเห็นคนที่เจ้าของฮักเนี่ย เขาไปมีความสุขจั่งซี้ ก็ยินดีปรีดา บางคนก็อยู่บ่ได้ รับบ่ได้ที่เขาจะไปอยู่กับคนใหม่ รับบ่ได้ที่เขาจะไปสร้างฐานะครอบครัวกับคนอื่นน่ะ บ่ยอม เอาจริงเอาจังไง ก็มีหลายคือกันเด้ มีหลายคือกันนะคะ เอฟซี เอ้า ได้ฟังเรื่องราวนี้แล้วเป็นจั่งใดหมู่เจ้า เป็นตาฟังบ่ เป็นตาติดตาม หรือว่าเป็นจั่งใดแหน่ คอมเมนต์มาพูดคุยกับข้อยแหน่เด้อพี่น้องเด้อ นะคะ เจอกันคลิปหน้านะคะ ดูว่าผู้สิมีเรื่องราวหยังมาเล่าสู่ฟังอีกนะคะ ขอบคุณทุกการรับชม ขอบคุณกำลังใจที่มีให้กันเสมอนะคะ ยังมีเรื่องราวดีๆ และสนุกสนานรอทุกคนอยู่ กดติดตามไว้เด้อพี่น้องเด้อ ถ้าไผเข้ามาเจอคนแรก เอ้ย ครั้งแรก ถ้าไผเข้ามาเจอครั้งแรก หรือว่าเพิ่งเห็นคลิปนี้ เพิ่งจะได้ดูได้ชมนะคะ ยังมีอะไรดีๆ ให้ทุกคนได้รับชมรับฟังอยู่ตลอดเวลา แล้วก็อัปคลิปใหม่ซุมื้อพี่น้องคะ เจอกันคลิปหน้าค่ะ วันนี้ไปแล้วเด้อจ้า สวัสดีค่ะ